아 여기 찍을까 난 동영상? 안녕. 아 여기 아까 찍었어 저쪽 저쪽 편을 이런 거 안 해주세요. 이런 거 해줘야 돼. 그래도처럼. 얘가 너무 예의를 열일하시네. 예의를 너무 잘해. 옛날에 원장이 나 본지 얼마 안 됐는데 그때 이제 혹시나 딴 발로 썼어. 저게 울산바위였나? 그런 거 없어서 어머니들이 카드를 냈다. 걔들이 하루 시간에 많이 담아서가 한 시간 걸리잖아. 그러니까 한 시간을 내려 따는 거라고 원장이 됐어. 그러니까 내가 공부를 하다 원장님한테 다시는 안 한다. 케이블카를 이용해주신 승객 여러분께 잠시 안내 말씀드리겠습니다. 설악산은 주봉인 대청봉을 중심으로 남쪽인 남양 오산리 방향의 남서라, 인제 대감사 방향인 서쪽을 내서라, 그리고 여러분이 와 계신 이곳은 외서락이라 합니다. 외서락에는 한국의 소동원과 역사 깊은 시민사는 물론 북쪽으로는 저항령 및 울산바위의 웅장함과 멀리 속초 시내와 동해바다의 푸르름을 마음껏 감상할 수 있고, 봄에는 진달래, 여름엔 신호, 가을엔 단풍, 겨울엔 사경으로 연중 어느 때나 설악산의 자연함과 신비함을 구경할 수 있습니다. 또한 알프스 산맥에서 볼 수 있는 에델바이스를 비롯해 천여 종의 희귀식물과 사계를 비롯한 100여 종의 동물들이 서식하고 있습니다. 저희 케이블카는 설악산을 찾아주신 승객 여러분께 짧은 시간 동안 많은 설악산을 볼 수 있도록 최선을 다하겠습니다. 관광 일정이 끝날 때까지 즐거운 여행이 되시길 바라며 저희 케이블카를 이용해주신 승객 여러분들께 대단히 감사드립니다. 안녕히 가십시오. 비행기가 산에 몇십 배는 더 높게 올라가잖아. 아까 3시간을 타고 갔거든. 팔이 아파서. 근데 나는 조금은 버텼어. 그래서 잊어버려가지고 그쪽까지 올라오니까 체질한 거안 저 내리시면 탑승하신 쪽 반대편 오른쪽 문 되겠습니다.